އައްސަލާމު ޢަލައިކުމް. ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް 93 އަހަރު ފުރުމާ ގުޅިގެން އަޅުގަނޑުމެން ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމް ބައްލަވަން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމަކީ މީ އަޅުގަނޑު ދެންމެ ދެންނެވި ގޮތަށް ހަމަ މި ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް 93 އަހަރު ފުރުމާ ގުޅިގެން މި ޚިދުމަތުގެ މި މަސައްކަތްތަކާ ނޫނީ ހަމަ ދިވެހި ފުލުހުންގެ ޚިދުމަތާ ގުޅޭ ގޮތުން ރައްޔިތުންނަށް މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އެގޮތުން މި ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކުގަ ތިބޭފުޅުންނާ މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށްޓަކާ ބައިވެރިވެވަޑައިގަންނަވަނީ އެސިސްޓެންޓް ކޮމިޝަނަރ އޮފް ޕޮލިސް އަޙްމަދު ޝިފާން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމް. ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަވެސް ހަމަ އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ 93 ވަނަ އަހަރުގެ މި 93 އަހަރު ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް ފުރުމާ ގުޅިގެން ހަމަ ހުރިހާ ދިވެހިންނަށާ އަދި ޝިފާންއަށްވެސް ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ފަރާތުން ތަހުނިޔާ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ. ޝުކުރިއްޔާ. އަދި މި ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް 93 އަހަރު ފުރިގެން ދާއިރުގަ ކޮބާތޯ ރާއްޖޭގެ މި ފުލުހުންގެ ޚިދުމަތް ކުރިއަރަމުން އައިސްފަވާ ގޮތަކީ އަދި މި ޚާއްޞަކޮށް ހަމަ ފާއިތުވެދިޔަ އަހަރުތަކުގެ ތެރޭގަ މި އައިސްފަވާ ބަދަލުތައް ކިހިނެއްތޯ ސިފަކުރައްވާނީ؟ ޝުކުރިއްޔާ އަޅުމެންނަށް މި ފުރުސަތު ދެއްވިކަމަށްޓަކާ. ދެން އަޅުގަނޑުވެސް ހަމަ އެންމެ ފުރަތަމަ ކަމަކަށް މި މިއަދުގެ 93 ވަނަ އަހަރު އަޅުމެން ފާހަގަކުރާ ދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ އަޅުމެންގެ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ނަމުގަ އަޅުމެންގެ ހުރިހާ ފުލުހުންނަށާ އަދި ކުރީގަ އަޅުމެންނާ އެކީގަ މަސައްކަތް ކުރެއްވި ހުރިހާ ފުލުހުން ވެސް ހިމެނޭ ގޮތަށް އަދި އަޅުމެންގެ ހުރިހާ އާއިލާތައް ވެސް ހިމެނޭ ގޮތަށް ހެޔޮ އެދުމާ ތަހުނިޔާ އަޅުގަނޑުވެސް ފޮނުވަން އަދި އަރިސްކުރަން. ދެން ތި ފާހަގަކުރެއްވި ސުވާލުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ދިވެހި ފުލުހުންގެ ޚިދުމަތް ވަރަށް ގިނަ ދުވަހު ޚިދުމަތް ކުރެވިފައި މުއައްސަސާގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ 93 އަހަރުގެ ވާހަކަ. ދެން މައިގަނޑު ގޮތެއްގަ 2004ކާ ހަމަޔަށް ސިފައިންނާ އެއްކޮށް ފުލުހުން މަސައްކަތް ކުރަމުން މިއައީ. އައިރުގަ ސިފައިންނާ އެއްކޮށް ފުލުހުން ޚިދުމަތް ދެމުން އިރުގަ އައި ގޮތާ އަދި މިހާރު 2004ގެ ފަހުން މި ބަދަލުވެގެން ދިޔަ ގޮތް މީ އަޅުގަނޑަށް ހީވަނީ އެއީ ކަންނޭނގެ މި ޚިދުމަތުގެ މި ރޮނގެއް ދަމާލަންޏާ އަޅުމެން ދަމާލަން ޖެހޭ ހިސާބަކީ. މަދަނީ ޚިދުމަތެއް ގޮތަށް ފުލުހުންގެ ޚިދުމަތް ބަދަލުވެ، 2004 ވަނަ އަހަރުން ފެށިގެން އައި އައުން މީ އެންމެ ބޮޑު ބަދަލެއް އަޅުމެންގެ ތެރެއަށް ގެނުވި ހިސާބަކީ. ދެން އަޅުގަނޑު ދެންމެ ފާހަގަކުރިހެން 2004ގެ ކުރިން ސިފައިންނާ އެއްކޮށް ވަކި ޑިޕާޓްމަންޓެއްގެ ގޮތުގަ ފުލުހުންގެ ޚިދުމަތް އޮތް އިރުގަ ޚާއްޞަ ކުރެވިގެން ވަކި މުއައްސަސާއެއް ގޮތުގައެއް ނޫން އެކަން ހިނގާފަ މި އޮންނަނީކީ. ތަހުގީގު ކުރާ ވަކި ޑިޕާޓްމަންޓެއް ގޮތަށް މިކަންކަން ކުރެވުން އައީ. އެހެން ނަމަވެސް، 2004 ވަނަ އަހަރުން ފެށިގެން ފުލުހުންގެ ޚިދުމަތް ވަކި ޚިދުމަތަކަށް ބަދަލުވެ، އަދި 2005ކުން ނުވަތަ 6ކުން ފެށިގެން ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ ފުލުހުންގެ ޚިދުމަތެއް ވަކި ސިވިލް ބޮޑީއެއް ގޮތަށް އޮންނަން ވާނެ ގޮތަށް މިތަން ތަރުތީބު ކުރެވިގެން އައުމަށް މަސައްކަތް ފެށި ހިސާބުން ފެށިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވަރަށް ބޮޑެތި ބަދަލުތަކާއެކު އައިސް އޮތް މުއައްސަސާއަކީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން، 2004، 5، 6، 7 މި ތިން ހަތަރު އަހަރަކީ ފުލުހުންގެ ޚިދުމަތެއްގަ ހުންނަންވާނެ ހުރިހާ ގުނަވަންތަކެއް ހަމަކުރުމަށްޓަކާ މުއައްސަސާއަށް ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރެވެން ދިޔަ އަހަރުތަކެއް. އެއަށްފަހު 2007ކުން 8ކުން މިވީ ގާތްގަނޑަކަށް މި 20ކަށް އަހަރު ދުވަހުގެ ތެރޭގަ މިދިޔަ 8، 9ކުން ބެލިންޏާ 15 އަހަރު ދުވަސް ތެރޭގަ މި މަސައްކަތް ކުރެވެމުން ދިޔައީ އެކަށައެޅިފަ ހުރި އަޅުގަނޑުމެން ގާއިމް ކުރި ޚިދުމަތްތައް އިތުރަށް ތަރައްގީކޮށް ރައްޔިތުންނާ ހަމަޔަށް ޚިދުމަތްތައް ދުނިޔޭގެ އެހެން ގައުމުތަކުގެ ފުލުހުންގެ ނިޒާމުގަ ރައްޔިތުންނަށް ދެވޭ ޚިދުމަތްތައް އޮންނަ ގޮތަށް އެކަން ބައްޓަންކޮށްގެން ގެނެސްދިނުމަށްޓަކާ. އެހެންވެ، މިއަދު އަޅުމެންނަށް ހަމަ މި ޔަގީންކަމާއެއްކޮށް ރައްޔިތުންނާ ހަމަޔަށް ދަންނަވާލަން ކެރޭ، ފުލުހުންގެ ނިޒާމެއްގަ ހުންނަންޖެހޭނެ ހުރިހާ އަސާސީ ސިފަތަކެއް އެކުލެވިގެން، އެންމެ ޒަމާނީ ޚިދުމަތްތަކާ އެކީގަ ފުލުހުންގެ ޚިދުމަތް ހިނގަމުން އަންނަ ކަމަށް. އެހެން ނަމަވެސް، އަދިވެސް އަޅުމެން ކުރިއަށް ދާން ބައިވަރު މަސައްކަތްތަކެއް ކުރަންޖެހޭތީވެ، އެދިމާލަށް ދިޔުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ފުލުހުން ކުރަމުންދާކަން. އެހެންވީމަ، މައިގަނޑު ގޮތެއްގަ މި ޓައިމްލައިންގެ ކަންކަން ކުރުގޮތަކަށް ވެފަ އޮތްގޮތް އަޅުމެން ކިޔާދެނީ. އާދެ، އަޅުގަނޑުމެން ދިވެހި ރާއްޖެ ބަލާކަމުގަ ވާނަމަ، މި ރަށްތައް މި އޮންނަނީ ވަކިން. ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ މި 93 އަހަރުގެ ތެރޭގަ މި ކުރެވުނު މުހިއްމު މަސައްކަތްތަކަށް ބަލާކަމުގަ ވާނަމަ، އެކި އަތޮޅުތަކަށް، ރަށްތަކަށް ޚާއްޞަކޮށް މި ދިވެހި ފުލުހުންގެ ޚިދުމަތް އިތުރަށް ފުޅާކުރުމަކީ ހަމަ ކުރެވިގެންދިޔަ ވަރަށް މުހިއްމު މަސައްކަތެއް ގޮތުގަ ހަމަ ފާހަގަކުރެވެނީ. ކޮބާތޯ މީގެ ސަބަބުން ދިވެހި ރައްޔިތުންނަށް، ކޮންމެ ދިވެހި ރައްޔިތަކަށް ވެސް ދިވެހި ފުލުހުންގެ ފަރާތުން ޚިދުމަތް ލިބެން އެބަޖެހޭ. ދިވެހި ރައްޔިތުންނަށް ލިބިގެންދާނެ ފައިދާއަކީ ކޮބާތޯ؟ ތި ފާހަގަކުރެއްވި ގޮތަށް އަޅުންމެންގެ ފުލުހުންގެ ޚިދުމަތް މިހާރު ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށެއްގަ އެބަ ދެވޭ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި 2023 ވަނަ އަހަރުން ފެށިގެން 2024، 25 އަދި 26ގެ މިހާ ހިސާބަށް އަޅުމެން ކުރި މަސައްކަތުން، ހާއްސަކޮށް 2025ގެ އަޅުގަނޑު ހަނދާން ވާގޮތު އޮކްޓޫބަރު މަހުގެ ނިޔަލަށް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުން ގާއިމް ކުރި. ދެން މިދިޔަ ގާތްގަނޑަކަށް ދެ އަހަރެއްހާ ދުވަސް ތެރޭގަ ވަރަށް ގިނަ ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރެވޭނެ ނިޒާމަކަށް އަޅުމެން މަސައްކަތްކޮށްގެން އެކަން ކުރެވުނީ. ދެން މިއާއެކު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ހަމައެކަނި ފުލުހުން ފޮނުވުމުގެ ބަދަލުގަ ފުލުހުންނަށް ބޭނުންވާ އުމްރާނީ އަދި އެކި އެކި ވަސީލަތްތަކުގެ ގޮތުން ކޮށްދޭން ޖެހޭ ކަންކަން ކުރުމަށްޓަކާ މި ގާތްގަނޑަކަށް ދެ އަހަރެއްހާ ދުވަހަކީ ވަރަށް ބޮޑެތި ބިޔަ މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ ދެ އަހަރެއް. ހާއްސަކޮށް، ފުލުހުންގެ ގާތްގަނޑަކަށް 153 އިންފްރާސްޓްރަކްޗާ ޕްރޮޖެކްޓްސް މިއަދު އަތޮޅު ތެރޭގަ އެބަ ހިނގާ. ބޭނުމަކީ މި އަޅުގަނޑުމެންގެ މި ކުރީގަ ކަންކަން ވެގެން ދިޔަ ގޮތާ ޚިލާފަށް އަމިއްލަ އިމާރާތްތަކެއްގަ ތިބެ އަމިއްލަ ވަސީލަތްތަކެއްގެ ދަށުގަ ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ރައްޔިތުންނާ ހަމަޔަށް މިނިވަންކަންމަތީގެ ޚިދުމަތް ފޯރުކޮށްދިނުން. އެހެންވީމަ، އެ މަގުން ވަރަށް ބޮޑަށް މަސައްކަތްތަކެއް މި ގާތްގަނޑަކަށް ދެ އަހަރެއްހާ ދުވަހު ކުރެވިއްޖެ. ދެން، ތި ފާހަގަކުރެއްވި ގޮތަށް ކޮންމެ ރަށަކާ ހަމަޔަށް ފުލުހުން ދިޔުމަކީ ނުވަތަ ކޮންމެ ރަށަކުން ފުލުހުންގެ ޚިދުމަތް ލިބުމަކީ އެ ގާނޫނީ ގޮތުން އޮންނަން ޖެހޭ، އަޅުންމެންގެ ގާނޫނުގަ އަޅުންމެން ކޮށްދޭން ޖެހޭ ކަމެއް. ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް ފުލުހުންގެ ޚިދުމަތުން ކޮށްދޭން ޖެހޭ އަސާސީ ޚިދުމަތްތައް އަދި އެ ޔަގީންކަން ދިނުމަކީ ދިވެހި ފުލުހުންގެ މައްޗަށް ގާނޫނު ވާޖިބުކޮށްފަ އޮންނަ ކަމެއް. އެހެންވެ، އެ ހައިސިއްޔަތުން ވެސް ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. ދެން އަޅުންމެން، ފުލުހުން ހުރިހާ ރަށަކަށް ފޮނުވި ފޮނުވުން ހަމަ ގައިމުވެސް ކޮންމެ ރައްޔިތަކަށްވެސް ޔަގީންކަމެއް އެބަ ލިއްބައިދޭ. އެ ރައްޔިތެއްގެ އަމާންކަމާ ރައްކާތެރިކަމަށްޓަކާ، ގާނޫނީ ހައިސިއްޔަތެއް ލިބިގެން އޮތް ނިޒާމެއްގެ ތެރެއިން އެ ކޮންމެ ފަރާތަކަށްވެސް އެ ޚިދުމަތާ އެ ރައްކާތެރިކަން ދެވޭނެކަން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ، އަޅުގަނޑުމެން ގަބޫލުކުރާ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ އަދި ރައްޔިތުން އެކަން ބަލައިގަންނަ ކަމަކީވެސް އެ ޔަގީންކަމާ އިތުބާރު ކޮންމެ މީހަކަށްވެސް އޮތުން އަދި ދިވެހިރާއްޖެ ފަދަ ތަރައްގީ ވަމުން އަންނަ ގައުމަކަށް އަބަދުވެސް ހަމަޖެހުމާ އަމާންކަމަކީ އެއްބައިވަންތަކަމަކީ މުހިއްމު ކަމެއް ކަމުގަ ވާތީވެ، އެ ހަމަޖެހުން އޮންނާނެ ކަން އަޅުންމެންނަށް ރައްޔިތުންނާ ހަމަޔަށް އަދި ދިވެހިރާއްޖެ ޒިޔާރަތްކުރާ ފަރާތްތަކަށްވެސް ގެނައުމަށްޓަކާ ޔަގީންކޮށްދިނުމަށްޓަކާ ކުރެވުނު ވަރަށް މުހިއްމު ކަމެއް. އާދެ، ތި ވިދާޅުވި ގޮތަށް މިހާރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ވެސް ފުލުހުންގެ ޚިދުމަތް މިވަނީ ގާއިމްވެފަ. އެހެންނަމަވެސް މީގެ އަހަރުތަކެއް ކުރިއަށް ބަލާކަމުގަ ވާނަމަ، މި ބައެއް ރަށްރަށުގަ ޚިދުމަތް މި ދެވިގެން ދިޔައީ، މި ވަރަށް މަދު ރަށެއްގަ ނަމަވެސް ހަމަ ޚިދުމަތް ނުދެވޭ ކަމަށް ފާހަގަކުރެވޭ. ކޮބައިތޯ އޭރު މި ޚިދުމަތް ނުދެވުމުގެ ސަބަބުން ނޫނިޔާމުން މި ޚިދުމަތް ގާއިމްވެފަ ނެތުމުގެ ސަބަބުން ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް ދިމާވަމުން ދިޔަ ދަތިތަކަކީ؟ އަޅުންމެންނަށް އޮތް އެންމެ ބޮޑު ދައްޗަކީ، މި ތިން ހަތަރު މިސްރާބަކަށް އަޅުމެންނަށް ތި ވާހަކަ ދެއްކިދާނެ. މިސާލަކަށް، މި އަޅުންމެން ކުށުގެ މާހައުލަށް ބަލަންޏާ، އަޅުމެން އަނެއް، މީކީ އަނެއް ސައިންޓިފިކަލީ ރިސާޗް ކުރަން ޖެހޭ ކަމެއް ނޫން. ފަސޭހައިން ކުށް ހިންގޭނެ ފަދަ ތަނެއް އޮވެއްޖިއްޔާ ކުށަކީ ދައުރުވާ އެއްޗެއް. އެހެންވީމަ ކުށަކީ އެ ކުށެއް ހިނގޭނެ މާހައުލެއް ފެންނަން އޮތް ފުރުސަތެއް އޮތް ތަނެއް ވިއްޔާ އެ ކުށެއް އެތަނަކަށް ދާ އެއްޗެއް. ދެން ކުށަކީ މީހުން ކުރީމަ އޭގެން އުފެދޭ އެއްޗެއް. މި ހުރިހާ މި ކަންކަމެއް ހިމެނިގެން ފުލުހުން ނެތް ރަށްރަށް ކުށުގެ ވެށި މާހައުލު އިތުރަށް ފުޅާވެ، ހާއްސަކޮށް އެ ރަށްރަށުގަ އުޅޭ ރައްޔިތުންނަށް އުނދަގޫވާ މިންވަރަށް ކަންކަން ދިޔަކަން އަޅުމެން ފާހަގަކުރަން. ދެން، މީގެ ތެރޭގަ ވަސީލަތްތަކުގެ ގޮތުން އަޅުމެން ބަލަންޏާ، އަޅުންމެންގެ މެރިން ޓްރާންސްޕޯޓް، އެހެންނޫނީ އަޅުންމެން ރަށްރަށުގަ މީހުން ދައުރުވާ، އަޅުމެންގެ ފުލުހުން އެކި ކަންކަމާ ގުޅިގެން ދައުރުވާ މިންގަނޑު މިހާރު އަދި ކޮންމެ އަތޮޅެއްގަ އަޅުމެން ޕޮލިސް ބޯޓެއް ބާއްވާ މަސައްކަތް ކުރިކަމަށް ވިޔަސް، އޭރުގަ މި ފަހަތަށް އަޅުމެން އެނބުރި ބަލާލާއިރުގަ ހުރިހާ އަތޮޅެއްގަ މި އަޅުމެންގެ ސްޕީޑް ބޯޓެއް ވެސް ނުވެސް އޮވޭ. އެހެންވީމަ، ފުލުހުން ނެތް ރަށަކުން އަދި ކަމެއް ދިމާވިޔަސް، ފުލުހުންގެ ޚިދުމަތުގެ ޒިންމާއެއް އެ ރަށަކަށް ގޮސް އެކަމެއް ބެލުމަކީ. އެހެންވީމަ، އެ ހުރިހާ ކަމަކަށް ބަލާއިރު ވެސް، މި އަޅުންމެންގެ ލޮޖިސްޓިކަލް ޑިފިކަލްޓީސް ވެސް އެހާ ބޮޑު. އެހެންނަމަވެސް މިހާރު އެކަމުގެ ސަބަބުން އަޅުންމެންނަށް އެކަން ވެސް ހައްލުވެގެން ދިޔައީ. ދެން ކޮންމެ ރަށެއްގަ ފުލުހުން ނެތް ނެތުމަކީ އެ ރަށެއްގެ ރައްޔިތުންނަށް ވެސް، ރަށްރަށުގެ އިޤްތިޞާދީ އަދި އިޖުތިމާޢީ ހަމަޖެހުމަށް ވެސް އޭރުގަ އޮތް ވަރަށް ބޮޑު ހުރަހެއް. އެހެންނަމަވެސް މިހާރު ދެން މި މާތް ﷲގެ އިރާދަފުޅާއެކު އެކަން އަޅުމެންނަށް ހައްލުވެގެން ގޮސް ކޮންމެ ރަށެއްގެ ވެސް ފުލުހުން ތިބެގެން މަސައްކަތް މި ކުރަނީ. އަދި މި ފުލުހުންގެ ޚިދުމަތުން މި ދޭ ޚިދުމަތްތަކަށް ބަލާއިރުގަ، ރައްޔިތުންނާ ގާތު މަސައްކަތްކުރާއިރުގަ އަޅުގަނޑުމެންނަށް މި ފެނިގެން މި ދަނީ މި އެންމެ ބޮޑަށް ރައްޔިތުންނާ ގުޅިގެން މަސައްކަތްކުރާ ބައެއްގެ ގޮތުގަ ނެއިބަހުޑް ޕޮލިސް މި ފާހަގަކުރެވޭ. ކޮބައިތޯ ނެއިބަހުޑް ޕޮލިސްގެ ދައުރަކީ އަދި މި ނެއިބަހުޑް ޕޮލިސް ތައާރަފް ވެގެން ދިޔުމާއެކުގަ ރައްޔިތުންނާ ފުލުހުންނާ މިއޮތް ގުޅުމަށް ކިހާވަރެއްގެ އަސަރެއް މި ނޫނިޔާމު ކިހާވަރެއްގެ ބަދަލެއް އައިސްތޯ؟ ނެއިބަހުޑް ޕޮލިސިން އަޅުމެންގެ ތެރެއަށް ޖުމްލަކޮށް އެންމެ ބޮޑަށް ފުޅާވެގެން މިއީ 2019-20 ހިސާބުގަ. ދެން މައިގަނޑު ގޮތެއްގަ ނެއިބަހުޑް ޕޮލިސިންގެ މައިގަނޑު ސިޔާސަތެއް ގޮތުގަ އަޅުމެން މި ގަބޫލު ކުރުމަކީ ނުވަތަ އަޅުމެން މަސައްކަތް ކުރާ މި ގޮތަކީ ކޮންމެ ނެއިބަހުޑެއްގަވެސް އެހެންނޫނީ މީހުން އާންމުކޮށް ދިރިއުޅޭ ކޮންމެ ސަރަހައްދެއްގަވެސް އެބަޔަކާ ފުލުހުންނާ ގުޅޭނެ ފަސޭހަ މެކޭނިޒަމެއް އޮތުން. މި ޕޮލިސިންއަކީ ވަރަށް ބޮޑަށް ހިއުމަން އިންޓަރެކްޝަން އެއް ދެއްތޯ؟ އިންސާނުން އަނެއް އިންސާނަކާ ގުޅިގެން ދެކެވޭ ވާހަކައެއް، ގާނޫނީ ހައިސިއްޔަތެއް އޮތް ބަޔަކު މި އަޅުމެންގެ ރައްޔިތުންގެ ތެރޭގަ ހުރި މައްސަލައެއް ހައްލު ކުރުމަށްޓަކާ އެކަމާ ދޭތެރޭގަ ދެކެވޭ ވާހަކަޔަކުން ކަންނޭނގެ ކަންނޭނގެ ކަމެއް ހައްލު މި ވަނީ. ދެން އެ ކޮމިއުނިކޭޝަން، އެ މީޑިއޭޝަން ފަސޭހަ ކޮށްދިނުން ނޭބަހުޑް ޕޮލިސިންގެ ބޭނުމަކީ. ދެން އަޅުންމެންގެ ތެރޭގަ މި ނޭބަހުޑް ޕޮލިސިން ތައާރަފްވެގެން އައިސް މި ހިސާބަށް އައިއިރު އަޅުމެން އެންމެ ބޮޑަށް ފާހަގަކުރާ ކަމަކީ ރައްޔިތުންނާ އޮތް ގުޅުން ތި ފާހަގަކުރެއްވި ގޮތަށް ގާތްވުން. ކޮންމެ ރައްޔިތަކަށްވެސް އެ ސަރަހައްދެއްގަ ހުރި ނޭބަހުޑް ޕޮލިސިން އޮފިސަރެއް ކައިރީގަ އެ ސަރަހައްދެއްގަ ދިމާވާ ކަންކަމުގެ ވާހަކަ ދެކެވުން. އެކަންކަން ހައްލު ކުރަން ބޭނުންވާ ގޮތް، ހައްލު ވާން ބޭނުންވާ ގޮތުގެ ވާހަކަ ދެކެވުން. އަދި ހައްލު ވީމަވެސް އެނގޭނެ ގޮތެއް އޮތުން. ދެން ނޭބަހުޑް ޕޮލިސިންއަކީ ހަމައެކަނި ފުލުހުންނާ ރައްޔިތުންނަކާ ވެސް އެކަންޏެއް ނޫން. ފުލުހުން ނޫނަސް އަޅުންމެންގެ ވެށީގަ އަޅުންމެންނާ އެކީގަ މަސައްކަތް ކުރަން ތިބި ހުރިހާ އިންސްޓިޓިއުޝަނެއް ހިމެނޭ ގޮތަށް ނޭބަހުޑް ޕޮލިސިން މި މަސައްކަތް ކުރަނީ. ދެން ރަށެއްގެ ވެއްޖެއްޔާ ރަށުގެ ހުރިހާ މުއައްސަސާތަކެއް ހިމެނޭ ގޮތަށް، މާލޭގެ ވެއްޖިއްޔާ އެ އަވަށެއްގަ ހިމެނޭ އިސް ހުރިހާ މުއައްސަސާތަކެއް ބައިވެރިވާ ގޮތަށް. އެހެންވީމަ މީ ވަރަށް މި ކޯޑިނޭޓެޑް، ވަރަށް ކަލެކްޓިވް އެފޯޓެއްގެ ތެރެއިން ހިންގާ މަސައްކަތެއްގެ ވާހަކަ ނޭބަހުޑް ޕޮލިސިންގެ މައިގަނޑު ސިޔާސަތުގެ ވާހަކަ މި ދެކެވެނީ. އެހެންވީމަ ވަރަށް މުހިއްމު، ވަރަށް ރަނގަޅު ކަމެއް. ދެން އަޅުމެން ނޭބަހުޑް ޕޮލިސިން 2019 ނުވަތަ 20ގަ އިނިޝިއޭޓް ކުރެވިގެން ދިޔަ ނަމަވެސް، މިދިޔަ މި ދޮޅު އަހަރެއްހާ ދުވަސް ކުރިން އަޅުމެން ވާނެ، އިނގިރޭސިވިލާތުގެ އެހީގަ ދިވެހިރާއްޖޭގަ، ދެން އިނގިރޭސިވިލާތަކީ ނޭބަހުޑް ޕޮލިސިން އެންމެ ފުޅާ ދާއިރާގަ ހިނގަމުން އަންނަ އެއް ގައުމަކީ، މި ދުނިޔޭގެ ނިސްބަތުން މި ވާހަކަ ދައްކަންޏާ. އަޅުމެން ވާނެ އަތޮޅުތެރޭގެ ނޭބަހުޑް ޕޮލިސިން ކުރިއަށް ދާގޮތް ދެނެގަނެ ދިރާސާކޮށް، މިހާރަށްވުރެ ރަނގަޅަށް އެކަން ކުރެވޭނެ މި ދިރާސާތަކެއް ކޮށްފަ އިތުރު ރިކޮމެންޑޭޝަންސްތަކެއް އަޅުމެންގެ ނިޒާމުގެ ތެރޭގަ އަށަގަންނުވަން މަސައްކަތް ފަށާފަ. އެހެންވީމަ، ނޭބަހުޑް ޕޮލިސިންނުން ލިބޭ ފައިދާ އިތުރަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ އިރާދަކުރެއްވިއްޔާ އަޅުމެން މިހާރުވެސް މި ކުރާ މަސައްކަތުން އިތުރަށް ހަރުދަނާކަމެއް ލިބި. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين. ދުނިޔޭގެ ކޮންމެ ގައުމަކަށް ބަލާލިކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް މިއަދު ހަމަ އަޑު އިވިގެން މިދަނީ ޓެކްނޮލޮޖީ ކުރިއަރައިގެން ކޮންމެ ބަޔަކުވެސް އެ ބައެއްގެ ޚިދުމަތްތައް ދޭއިރުގަ އެންމެ ފަހުގެ ޓެކްނޮލޮޖީތައް ބޭނުންކުރުމަށްޓަކާ އިސްކަން ދޭ ވާހަކަތައް އަޅުގަނޑުމެންނަށް އިވިގެން މިދަނީ. ފުލުހުންގެ މި ޚިދުމަތްތަކަށް ބަލާކަމުގަ ވާނަމަވެސް ހަމަ އާ ޓެކްނޮލޮޖީތައް ބޭނުންކޮށްގެން ޚިދުމަތް ދެވޭނެ ގޮތްތައް އެބަހުރި. އެކި އެކި ގައުމުތަކުގަ އެ ޓެކްނޮލޮޖީތައް ބޭނުންކުރަމުން ވެސް އެބަ އާދޭ. ކިހިނެއްތޯ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގަ މި އާ ޓެކްނޮލޮޖީތައް ބޭނުންކޮށްގެން ޚިދުމަތްތައް ދިނުމަށް އިސްކަން މިދެނީ؟ އަދި މި ތަހުލީލުތައް ނޫނީ އާއްމު ޚިދުމަތްތައް އަވަސް ވެގެން މިދަނީ ކިހިނެއްތޯ މި އާ ޓެކްނޮލޮޖީތަކާ އެއްކޮށް؟ އަޅުންމެން ހަމަ ފަޚުރުވެރިކަމާއެކު ފާހަގަކުރާ ކަމެއް، މި ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ އަމިއްލަ ޓެކްނޮލޮޖިކަލް އިންފްރާސްޓްރަކްޗާގަ މަސައްކަތް ކުރާ ބައެއް. އަޅުންމެން އަމިއްލަ ޓެކްނޮލޮޖިކަލް ޕްލެޓްފޯމެއް އެސްޓަބްލިޝް ކޮށްގެން އަޅުންމެންގެ ކޮމިއުނިކޭޝަން ކަމުގަ ވިޔަސް، އަޅުންމެންގެ ކޯޑިނޭޝަން ކަމުގަ ވިޔަސް، އަދި އޮޕަރޭޝަނަލީ އަޅުންމެން އެ އޮފީހުގަ ކުރާ މަސައްކަތްތައް ކަމުގަ ވިޔަސް، އެއީ އަޅުންމެންގެ އަމިއްލަ ސިސްޓަމްތަކެއްގަ އަޅުމެން ކުރާ މަސައްކަތްތަކެއް ތަރައްގީ ކޮށްގެން އަދި އެކަންކަމުގެ ބޭނުން ހިފައިގެން މަސައްކަތް ކުރާ ބައެއް. ދެން މިހާރަށް އަޅުމެން ބަލާ ކަމުގަ ވާނަމަ، ނުވަތަ ކުރިއަށް އަޅުމެން ވިސްނާ ކަމުގަ ވާނަމަ، ފުލުހުންގެ ޚިދުމަތް ވަކިވެގެން، ފުލުހުންގެ ޚިދުމަތެއް ގޮތުގަ ވަކިން ހިނގަމުން އައި ހިސާބުން ފެށިގެން ވެސް، ފުލުހުން އެންމެ ފުޅާ ދާއިރާގެ މަސައްކަތް ކޮށްފަ މިއޮތީ، ފުލުހުންނަކީ އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ނުވަތަ ޑިޖިޓަލް ޑާޓާ އެންޑް ޓެކްނޮލޮޖީގެ ކުރިއަރާފަ އޮތް ބައެއް ގޮތުގަ ތަރައްގީވުމަށްޓަކާ. މިގޮތުން އަޅުން ފާހަގަކުރިހެން، އަޅުންގެ އަމިއްލަ ރޭޑިއޯ ސިސްޓަމެއް އަޅުމެން އެބަ ގެންގުޅެން، އަޅުމެންގެ އަމިއްލަ އައިޓީ ސިސްޓަމެއް އަޅުމެން އެބަ ގެންގުޅެން، އަޅުމެންގެ އަމިއްލަ ކޭސް މޮޑިއުލްސް އަޅުމެން އެބަ ގެންގުޅެން، އަޅުމެންގެ އިދާރީ ހިންގުމަށް ބޭނުންވާ ހުރިހާ މައުލޫމާތެއް އަޅުމެން މިހާރު އެއްވެސް ވަރަކަށް ޕްރިންޓް ކުރާކަށް ނުވެއްޖެ. އެހެން އަޅުމެންނަކީ ޗާޕު ނުކޮށް ހިންގާ މުއައްސަސާއެއް ހިންގާ ބައެއް. އެހެންވީމަ، މިހިރަ ހުރިހާ ފަސޭހައެއްވެސް އަޅުމެންނާ ހަމަޔަށް މިހިސާބަށް ގެނެސްދިން. އަދި އެއާއެކު އަޅުން ފާހަގަކޮށްލަން ބޭނުން، މިހާ ހިސާބުން ފެށިގެން ކުރިއަށް ދިއުމަށްޓަކާ އަޅުމެން މިއަހަރު ތެރޭގަ ވާނެ ޕޮލިސް އެޕްވެސް ލޯންޗްކޮށްފަ. އަޅުމެންގެ ބޭނުމަކީ، ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ފަރާތުން ޚިދުމަތެއް ހޯދަން ބޭނުންވާ ކޮންމެ ރައްޔިތަކަށްވެސް، އެ ރައްޔިތަކު ހުރި ތާކުން އެ ޚިދުމަތް ލިބޭނެ ގޮތަކަށް އަޅުމެންގެ މަސައްކަތްތައް ނުވަތަ އަޅުމެންގެ ޚިދުމަތްތައް ބައްޓަންވެގެން ދިޔުން. ދެން ޕޮލިސް އެޕްގެ ތެރޭގަ މިހާރު ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް ހާޒިރު ވެގެން ރައްޔިތަކު ހޯދަންޖެހޭ ހުރިހާ ޚިދުމަތެއް ހާޒިރު ނުވެ ހޯދޭނެ ވަރަށް ގިނަ ގޮތްގޮތް ހުންނާނެ އަޅުމެން އޭގެ ތެރޭގަ އެމްބެޑް ކޮށްފަ. ދެން އަޅުމެންގެ އުއްމީދަކީ އިރާދަ ކުރެއްވިއްޔާ އަޅުމެންގެ ޕޮލިސް އެޕް މެދުވެރިކޮށް އަދި އަޅުމެންގެ ޚިދުމަތްތައް ބައްޓަން ކުރުމުގެ ތެރެއިން ހަމަ މި ތަރައްގީ ކުރެވިފައި ނިޒާމެއް ގޮތަށް އަޅުންމެންގެ މުއައްސަސާ އެޕްލިކޭޝަން މެދުވެރިކޮށް މިހާރަށްވުރެސް ގިނަ ފަސޭހަތަކެއް ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުން. އަދި ތި ފާހަގަކުރެއްވިހެން، ޒަމާނަށް އަންނަ ހުރިހާ ޓެކްނޮލޮޖިކަލް އަދި ޑިޖިޓަލް ޑާޓާގެ ތަރައްގީއެއް ދިވެހި ފުލުހުންގެ ހިދުމަތުން ރައްޔިތުންނާ ހަމަޔަށް ހިދުމަތުގެ ފަސޭހަ ކަންމަތީގަ ގެނެސްދިނުން. އާދެ، 93 އަހަރު މުއައްސަސާއަކަށް ވެގެން ދާއިރުގަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ ހުންނާނީ. މި ފުލުހުންގެ ޚިދުމަތަށް ބަލާކަމުގަ ވާނަމަ، ވަސީލަތްތަކާ އަދި މީގެ އިތުރަށް އިންސާނީ އެކި އެކި ވަސީލަތްތައް އެއީ މި ބޭނުންވާ ސާމާނު ކަމުގަ ވީނަމަވެސް، އަދި އިންސާނީ ވަސީލަތްތައް ކަމުގަ ވީނަމަވެސް، އަދި މީގެ އިތުރަށް ހަމަ ތަމްރީނުގެ ކަންކަމަށް ބަލާކަމުގަ ވީނަމަވެސް، ހަމަ ބަދަލުތައް އައިސްފަ ހުންނާނީ ދެއްތޯ؟ ކޮބާތޯ މި ބަދަލުތައް ކިހިނެއްތޯ ސިފަ ކުރައްވާނީ؟ އަޅުންމެންގެ މި ފާހަގަކުރެއްވި ގޮތަށް އެންމެ ބޮޑު ބަދަލަކީ އަޅުމެންގެ ހިއުމަން ކެޕިޓަލް ދެއްތޯ، އަޅުމެންގެ އިންސާނީ ވަސީލަތް. މި ދިވެހި ފުލުހުންގެ ހިދުމަތަކީ މިވަގުތު ދިވެހިރާއްޖޭގަ އޮތް އެންމެ ބޮޑު އެއް މުއައްސަސާ، އެންމެ ބޮޑަށް މީހުން ތަމްރީނު ކުރެވިފަ ތިބޭ މުއައްސަސާ. އަޅުމެންގެ ތެރޭގަ އަޅު އުފަލާއެކީ ފާހަގަކުރަން ކޮންމެ ދާއިރާއެއްގެ ވެސް އެ ދާއިރާއަކުން ދިވެހިރާއްޖެއިން ހޯދޭނެ އެންމެ އަގުބޮޑު، އެންމެ ރަނގަޅަށް ޓްރެއިން ކުރެވިފަ ތިބި އަޅުމެންގެ ތެރޭގަ އިންސާނީ ވަސީލަތްތައް ހުންނާނެ. އަޅުންމެންގެ މި ވަސީލަތްތައް ބަދަލުވެގެން އައި މިންގަނޑަކީ އަޅުންމެންގެ ތެރޭގަ މި ފަސޭހަ ކުރުމަށްޓަކާ، އަޅުމެން ޚިދުމަތަށް ފަސޭހަ ގޮތަކަށް ހިދުމަތް ބައްޓަން ކުރުމަށްޓަކާ އަޅުންމެންގެ ހުރިހާ ނިޒާމްތަކެއް މިހިރީ އަޅުމެންގެ ތެރޭގަ އެކަށައެޅިފަ. އަދި ހަމަ އެއާއެއްކޮށް އަޅުންމެންގެ މި ހިދުމަތް ދޭ ގޮތަށް ބެލިކަމުގަ ވިޔަސް، މިހާރު އަޅުންމެންނަކީ ހަމަ ތި ފާހަގަކުރެއްވިހެން މި 93 އަހަރުގެ އައި ބަދަލު މީހަކަށް މި ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަންދާޒާ ނުކުރެވޭ މިންގަނޑަށް ބަދަލު އައިސް އަޅުމެންގެ ހިދުމަތެއް ކަމުގަ ފާހަގަކުރަން. އަޅުންމެންގެ ހިދުމަތަށް އެންމެ ބޮޑު ބަދަލެއް އައިކަން އަޅުމެންނަށް ވަޒަން ކުރެވޭނީ ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުން ތިބެގެން މިއަދު މަސައްކަތް ކުރާއިރުވެސް، ކޮންމެ ފުލުހަކަށްވެސް ގާނޫނީ ހައިސިއްޔަތުން ރައްޔިތަކާ ހަމަޔަށް ދޭންޖެހޭ ހިދުމަތް އަޅުންމެންގެ ނިޒާމުގެ ތެރެއިން ހުރިހާ ވަސީލަތްތަކެއް ހުރެގެން ހަމަހަމަކަމާއެއްކޮށް ދެވޭ ދިނުން ޔަގީންކޮށްދިނުން އަދި ރައްޔިތުންނަށް އިތުބާރު އޮތުން. އެހެމަ އެއީ އެންމެ ބޮޑު ބަދަލަކީ އަދި އަޅުމެންގެ ތެރޭގަ ޔަގީންކަމާއެކު އަޅުމެންގެ ފާހަގަ ކުރަންޖެހޭ އެންމެ ބަދަލަކީ އެއީ. އެންމެ ބޮޑު ބަދަލަކީ އެއީ. އަދި މިހާރު އައިސް ހުރި ބަދަލުތަކަށް ވެސް ބަލާލެވިއްޖެ. ދެން ކުރިޔަށް އޮތް ތަނުގަ މި ކޮބާތޯ ރާއްޖޭގެ މި ދިވެހި ފުލުހުންގެ ޚިދުމަތު ތަރައްގީ ކުރުމަށްޓަކާ ނޫނީ ހަމަ ތަރައްގީ ކުރުމުގެ މަރުހަލާއަކީ ކޮބާތޯ ކުރިޔަށް އޮތް ތަނުގަ؟ އަޅުންމެންގެ ތަރައްގީ ކުރުމުގެ މަރުހަލާއެއް ބަލާއިރުގަ އަޅުން ފާހަގަކުރިހެން ފުލުހުންގެ ޚިދުމަތް ވަކި ޚިދުމަތެއް ގޮތުގަ ބަދަލުވެގެން މި ހިސާބަށް އައިއިރުގަ ވަރަށް ބޮޑަށް އަޅުމެންނަށް މި މަސައްކަތް ކުރެވުނީ މި ޚިދުމަތް ވަކި ޚިދުމަތެއްގަ ހުންނަންޖެހޭ ސިފަތަކާއެކު ތަރައްގީ ކުރަން. މިދިޔަ ގާތްގަނޑަކަށް 22އަކަށް ނުވަތަ 21އަކަށް އަހަރު ފުލުހުން ކުރި މަސައްކަތުން އެކަން ވަރަށް ބޮޑަށް ކުރެވިފަ މިއޮތީ. އަޅުންމެން މިއަދު އަޅުމެންގެ ފޯކަސް ވަރަށް ބޮޑަށް މިހިރީ ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ ދުނިޔޭގެ އެހެން ބޮޑެތި މުއައްސަސާ، ދިވެހި ފުލުހުންގެ މުއައްސަސާތައް އޮންނަ ބީދައިން ވަކި މޮޑެލްއެއް އޮވެގެން ރައްޔިތުންނާ ހަމަޔަށް ފުލުހުންގެ ނިޒާމެއް ގެނެސްދޭ ތަނެއް ގޮތުގަ އެކަށައެޅުން. އަދި ހަމަ އެއާއެއްކޮށް ކޮންމެ ރައްޔިތަކު ބޭނުންވާ ހާލަތެއްގަވެސް ފުލުހުންގެ ޔަގީންކަމާ އިތުބާރާއެއްކޮށް އެ ހިދުމަތް އޮންނާނެ ދެވޭނެ ފަދަ ގޮތަކަށް ހިދުމަތުގެ މޮޑެލް ބަދަލުކުރުން. އަދި ހަމަ އެއާއެއްކޮށް އަވަސް ހިދުމަތެއް. އަޅުންމެންގެ ތެރޭގަ މި އަޅުގަނޑުމެންނާ ހަމަޔަށް އެންމެ އަންނަ ބޮޑު އެންމެ ޝަކުވާއަކީ އެއީ އަޅުންމެންނާ ކުރާ އެންމެ ގިނަ ބަޔަކު އަދި އެންމެ މި ރަނގަޅު ކުރަން ބޭނުންވާ ގޮތުގަ ފާހަގަކުރާ ކަމަކީ އަސްލު ހަގީގަތުގަ އެއީ. ދިވެހި ފުލުހުންގެ ހިދުމަތުގަ ކޮންމެ ހިދުމަތެއް ދިން ކަމުގަ ވިޔަސް އެއީ ކޮންމެ ބާވަތެއްގެ ހިދުމަތެއް ކަމުގަ ވިޔަސް ރައްޔިތުން މިއަދު ބޭނުންވޭ އެ ހިދުމަތް ވަރަށް އަވަސްވާން. ރައްޔިތުން މިއަދު ބޭނުންވޭ ދިވެހި ފުލުހުންގެ ހިދުމަތް ބޭނުންވާ ކޮންމެ ހާލަތެއްގަ ފުލުހަކު ރައްޔިތު މީހާ ކައިރީގަ ހުންނަން. އަދި ފުލުހުންގެ ހިދުމަތުގެ ތެރެއިން، ނިޒާމެއްގެ ތެރެއިން ދޭންޖެހޭ ހިދުމަތެއް ކަމުގަ ވަނީނަމަ، އެ ހިދުމަތް ލިބެން ވެސް ބޭނުންވޭ ހަމަ އެ ހިދުމަތަކަށް ބޭނުންވާ ވަގުތެއްގަ. އެހެންވީމަ އަޅުންމެންގެ މިއަދުގެ ތަރައްގީގެ ވިސްނުން ވަރަށް ބޮޑަށް ބިނާވެފަ މިއޮތީ، އަދި ބައްޓަން ކުރެވިފަ މިއޮތީ އަޅުންމެންގެ ހިދުމަތް އަވަސް ކުރުމާ، އަޅުންމެންގެ ހިދުމަތް އަވަސް ކުރުމުގެ ތެރެއިން ޕޮލިސީ މޮޑެލްއެއް، ތަރައްގީ ވެފައި ޕޮލިސީ މޮޑެލްއެއް ގާއިމް ކުރެވިފައި ހިދުމަތެއް ގޮތުގަ ދިވެހި ފުލުހުންގެ ހިދުމަތް ބައްޓަން ކުރަމުން ދިޔުން. އާދެ، އަޅުގަނޑުމެންނަށް ދިވެހި ފުލުހުންގެ ޚިދުމަތް ފާހަގަކުރެވެނީ ހަމަ މި ޒުވާނުންގެ މެދުގަވެސް ވަޒީފާގެ މާހައުލަށް ބަލާކަމުގަ ވާނަމަ ވަރަށް މަގުބޫލު އެއް ދާއިރާ ގޮތުގަ ހަމަ ފާހަގަކުރެވެނީ. ދިވެހި ޒުވާނުންނަށް ނޫނީ ހަމަ ސްކޫލް ނިންމާ ދަރިވަރުންނަށް މި ހުރި ފުރުސަތުތަކަކީ ކޮބާތޯ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގަ؟ އަދި އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ މި ފުލުހުން މި ބާއްވާ އެކި އެކި ހަރަކާތްތަކުގަ ކުޑަ ކުދިން، ވަރަށް ތުއްތު ކުދިން ވެސް ހަމަ މި ޚިދުމަތަށް ޝައުގުވެރިކަން ފާޅުކޮށް ނޫނީ ހަމަ އެ ކުރިއަށް ދާން ބޭނުންވާ ކަމުގެ ޚިޔާލުތައް ފާޅުކުރާތަން. އެ ކުދިން ސްކޫލް ދައުރުގަ މި އަމަލުތައް ބަހައްޓަން މި ޖެހެނީ ކިހިނެއްތޯ؟ އަދި މި ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް ޒުވާނުންނަށް ހުރި ފުރުސަތުތަކަކީ ކޮބާތޯ؟ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއްކަން ތި ފާހަގަކުރެއްވީ. އަޅުންމެންގެ ދިވެހި ފުލުހުންގެ ހިދުމަތަކީ ވަރަށް ޒުވާން ހިދުމަތެއް. ދިވެހި ފުލުހުންގެ ހިދުމަތް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ބަދަލުވެގެން އައި ގޮތުގެ ވާހަކަ ދެންމެ ދެކެވިއްޖެ. އަޅުގަނޑުމެން ބަދަލުވިއިރު އަޅުގަނޑުމެންގެ އަދަދަކީ ވަރަށް ކުޑަ އަދަދެއް. މިއަދު އަޅުގަނޑުމެންގެ އަދަދު މިއޮތީ ވަރަށް ބޮޑަށް ފުޅާވެފަ. ފުޅާވެފަ އިންއިރުގަ އަޅުގަނޑުމެންގެ ޚިދުމަތުގެ ގާތްގަނޑަކަށް 75% މީހުންނަކީ 40 އަހަރު ވެސް ނުވާ ޒުވާނުން. އެހެންވީމަ، މި އަޅުގަނޑުމެންގެ ޚިދުމަތް ވަރަށް ބޮޑަށް ޒުވާން ވިސްނުމަކާ، ޒުވާން ތަޞައްވުރަކާ އެއްކޮށް، ޒުވާނުންނަށް ފަހި ވިސްނުމެއް އޮތް ތަނެއް ގޮތުގަ މި ޚިދުމަތް ވަރަށް ބޮޑަށް ފެންނަން މިއޮތީ. ވަރަށް ހަރަކާތްތެރި، ވަރަށް އިސްނެގުން، ވަރަށް މި ވިސްނުންތެރިކަމާއެއްކޮށް މީހުން އުޅޭ މަސައްކަތް ކުރެވޭނެ މާހައުލެއް އޮތް ތަނެއް ގޮތަށް އަޅުގަނޑުމެން ޚިދުމަތް ބައްޓަން ކުރެވިފަ ހާއްސަކޮށް މިހާރު މިއޮތީ. އަޅުގަނޑުމެންގެ ޚިދުމަތުގެ ތެރޭގަ ހުރިހާ ވައްތަރެއްގެ ހުނަރެއް، ހުރިހާ ބާވަތެއްގެ ވިސްނުމެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ބޭނުން ކުރެވޭނެ ނިޒާމެއް ގޮތަށް ދިވެހި ފުލުހުންގެ ޚިދުމަތް މިއަދު ތަރައްގީ ކުރެވިފަ މިއޮތީ. އެއީ ތަހުގީގު ތެރެއިން ކަމުގަ ވިޔަސް، އެއީ އޮޕަރޭޝަނަލް ދާއިރާއިން ކަމުގަ ބެލިޔަސް، އެހެން ނޫނީ އިދާރީ ގޮތުން ދެވޭ ސަޕޯޓް ހިދުމަތެއްގެ ތެރެއިން ކަމުގަ ބެލިޔަސް، ކުޅިވަރެއްގެ ތެރެއިން ކަމުގަ ބެލިޔަސް، ނުވަތަ އިލްމީ ގޮތުން މީހަކު ތަމްރީނު ކުރުމަށް ބެލުން ކަމުގަ ބެލިޔަސް، ނުވަތަ ޑޮކްޓަރީ ވިސްނުމެއްގަ ހުރި މީހެއް ކަމުގަ ބެލިޔަސް، ނުވަތަ އަޅުމެންގެ ތެރޭގަ ހަމަ މި ތަފާތު ހުނަރެއް ހުރި މީހެއް ކަމުގަ ވިޔަސް، ފުލުހުންގެ ހިދުމަތުން ނެއްޓިގެން އެ މީހަކު އެކުއްޖަކު ދާންޖެހޭނެ އެއްވެސް ކަމެއް އަޅުމެންނަކަށް ފާހަގައެއް ނުވެ ކުރެވޭ. އަޅުގަނޑުމެންގެ ހަމަ އަބަދުވެސް އަޅުގަނޑުމެން މަރުހަބާ މި ކިޔަނީ، އަޅުގަނޑުމެން ބޭނުން މި ވަނީ ޒުވާނުން މި ހިދުމަތުގެ ތެރެއަށް އައިސް، މި ނިޒާމަކީ ޒުވާން ހުނަރުވެރި ޖޯޝް ހުރި ހިދުމަތެއް ގޮތުގަ މިތަން ތަރައްގީކޮށް ކުރިއަށް ގެންދިޔުން. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ ދެއަތް ފުޅާކޮށްގެން އިރާދަކުރެއްވިޔާ މިތިބީ ދިވެހި ފުލުހުންގެ ހިދުމަތުން ބޭނުން ވަނީ ޒުވާން މިފަދަ ހިދުމަތެއް، މިފަދަ މި، ދެން ހާއްސަކޮށް ފާހަގަކޮށްލަން ބޭނުންވޭ މިހާރުގެ ޖީލު، މިހާރުގެ ޖީލަކީ ތަންކޮޅެއް ބޮޑަށް ކަންކަން މި އެނގެން ބޭނުންވާ، ވަރަށް އަވަހަށް ކަންކަން ކުރަން ބޭނުންވާ، ވަރަށް ތަފާތު ވިސްނުމެއްގެ ޖީލެއް. އެފަދަ ޖީލަކަށްވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ މިސާލަކަށް ފޮރެންސިކް ސަރވިސް ކަމުގަ ބެލިޔަސް އަޅުގަނޑުމެންގެ އިންފޮމޭޝަން ޓެކްނޮލޮޖީއަކީ ވަރަށް ފުޅާ ދާއިރާއެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ޓެކްނޮލޮޖިކަލް އެސްޕެކްޓަކުން ނުކުރެވޭނެ، ވަޒީފާ އަދާ ނުކުރެވޭނެ އެއްވެސް ދާއިރާއެއް ނެތް. އަޅުގަނޑުމެންގެ ތެރޭގަ ތަހުގީގު ކުރުމަށް ބެލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންގެ ތެރޭގަ ތަފާތު އެނަލިޓިކަލް ސްކިލްސްއަކީ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ކަމަކާއެއްކޮށް މިހާރު ރެކްރޫޓް ކުރަން ބޭނުންވާ ދާއިރާ. އެހެންވީމަ ޒަމާނީ ގޮތުން ވިސްނުން ހުރި ކޮންމެ ޒުވާނަކަށް ވިޔަސް އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ފުޅާ ފުރުސަތެއް އެބައޮތް އަޅުގަނޑުމެން ތެރޭގަ މަސައްކަތް ކުރަން. ފުލުހުންގެ ޚިދުމަތުގެ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ މި އޮންނަނީ ޕްރިވެންޝަންއަކީ ވެސް. ދެއްތޯ؟ ކުށެއް ވުމުގެ ކުރިން އެ ކުށް މި ނައްތާލުމަށް ނޫނިޔާމަ އެ ކުށް ވިޔަނުދިނުމަށްޓަކާ މަސައްކަތްތައް ކުރުމަކީ ފުލުހުންގެ ޚިދުމަތުގެ މި ވަރަށް މުހިއްމު ބައެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެން މިދަނީ. ކިހިނެއްތޯ މިހާރު މި ފުލުހުންގެ ޚިދުމަތުގެ މަސައްކަތްތައް މި ރޭވިފަ މި ހުންނަނީ ރާއްޖޭގަ ކުށުގެ މާހައުލު ނައްތާލުމަށްޓަކާ އަދި ކުށް ވިޔަނުދިނުމަށްޓަކާ؟ ރާއްޖޭގެ ކުށުގެ މާހައުލު މިވަގުތު އޮތްގޮތުން އަދި އަބަދުވެސް އެކަން ހިނގާ ގޮތުން އެންމެ މުހިއްމު ކަމަކީ ކުށެއް ހިނގުމުގެ ކުރިން ތި ފާހަގަކުރެއްވިހެން އެ ކުށެއް ނުހިނގާނެ ކޮންމެ ހުރިހާ މިސްރާބަކުން އަޅުމެން މަސައްކަތް ކުރުން ފުލުހުންގެ ހައިސިއްޔަތުން. ދެން މިއަދު އަޅުންމެންގެ ހަމަ އަޅުން ގުޅުވާލަން ބޭނުންވޭ ފުލުހުންގެ ހިދުމަތް ހުރިހާ ރަށެއްގަ ގާއިމު ކުރެވުނު ކުރެވުމަކީ އޭގެ ވަރަށް ރަނގަޅު މިސާލެއް. ކުށެއް ގިނަ ފަހަރު މި އުފެދެނީ ކުށެއް އަޅުން ފާހަގަކުރިހެން ހިންގޭނެ ފުރުސަތެއް އަޅުންމެން ދިނީމަ. އެހެންވީމަ، މި ޕްރިވެންޝަންގެ ސައިޑުން އަޅުމެން މަސައްކަތް ކުރާއިރުގަ ހޭލުންތެރި ކުރުވުމަށް ވެސް ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. މި ކޭމްޕްތައް އަޅުމެންނަށް އެނގޭ ޒުވާނުން އެންގޭޖް ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އަދި ހާއްސަކޮށް ނޭބަހުޑް ސަރވިސްގެ ފަރާތުން އަޅުމެންގެ ކޮންމެ ލޯކަލިޓީއެއްގަ ވެސް ޕޮލިސިން މާލެ ހުޅުމާލެ ކަމުގަ ވިޔަސް، އަދި އަތޮޅު ތެރޭގެ ރަށްރަށް، އަތޮޅު ތެރެ އަތޮޅު ކީ ކަމުގަ ވިޔަސް، ބޮޑެތި ރަށްރަށް ކީ ކަމުގަ ވިޔަސް، އެ ރަށްރަށުގެ ރައްޔިތުންނާ އެ ރަށްރަށުގަ ދިރިއުޅޭ ހުރިހާ ފަރާތްތަކެއް މިކަންކަމަށް ހޭލުންތެރި ކުރުވުމަށްޓަކާ ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންކަން އެބަ ކުރެވޭ. ދެން ގަބޫލު ކުރަންޖެހޭ ކަމަކީ، ގިނަ ފަހަރު މީހަކު ކުށެއް ކުރަނީ އެ މީހާ ކުށް ކުރަން ބޭނުންވެގެނެއް ނޫން އަސްލު. އެހެން މި ކުށަކަށް މީހަކު ހުށައެޅެން އޮންނަ ފުރުސަތު ނުދިނުމަށްޓަކާ، އެ މީހަކާ ހަމަޔަށް އެ ކުށުން އެއްކިބާވާން ބުނަންޖެހޭ ވާހަކައެއް ދަސްކޮށްދޭންޖެހޭ އިލްމެއް ކިޔާދިނުމަކީ މިއަދު ފުލުހުންގެ ޒިންމާއެއް. އެހެންވީމަ، އެ ހައިސިއްޔަތުން ފުލުހުން ހުރިހާ ރަށެއްގަ ވެސް އެންމެ ބޮޑަށް ރީޗް ވެވޭނެ ގޮތަކަށް މަސައްކަތް ކުރޭ، ރައްޔިތުންނާ ހަމަޔަށް ޕްރިވެންޓިވް އެންގަލަކުން މިކަންކަން ބުނެލަދޭން. ދެން އެކަމަކު އަޅުމެން ވެސް އަދިވެސް ހަމަ މަސައްކަތް ކުރަން އިތުރަށް ޖެހޭ. އަޅުންމެންނަށް މި ހުރިހާ އިޖްތިމާޢީ ކަންކަމެއްގެ ވެސް ރީޗް ނުވެވޭ ކޮމިއުނިޓީސްތަކެއް އޮވޭ، އުނދަގޫ ހާލަތްތަކެއް ހުރޭ. އެ މީހުން އަޅުންމެންނަށް ރީޗްވާން އުނދަގޫ މީހުން ހޯދައިގެން ރީޗް ވެގެން މި ކަންކަން ވީހާވެސް ބޮޑަށް އަދިވެސް އިތުރަށް ކުރަން ޖެހޭ. ދެން އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް ޕްރިވެންޝަންގެ މަސައްކަތްތައް ހަމަ ވަރަށް މުހިއްމު މަސައްކަތް ގޮތުގަ ފުލުހުން މިހާރުވެސް ދަނީ ކުރަމުން. ދެން ޕްރިވެންޝަންގެ މަސައްކަތް ކުރަނީކީ ހަމައެކަނި ޕްރިވެންޝަން ކްރައިމް އެކަންޏެއް ނޫން. އަޅުމެން ތެރޭގަ މި އިޖްތިމާޢީ ގޮތުން ހުރި ހުރިހާ ކަމަކަށް ވެސް އެބަ ފޯކަސް ކުރެވޭ. ހާއްސަކޮށް ފާހަގަކޮށްލަން ބޭނުން ޓްރެފިކްގެ ކަންކަން ދެއްތޯ؟ ރައްކާ ރޯޑް ޝޯއަކީ އަޅުމެން ބަރާބަރަށް ކޮންމެ އަހަރަކުވެސް ހިންގަމުން އަންނަ ޝޯއެއް. މި ކުދިން މި ޝޯގަ އަޅުމެން މިހާރު އެ ޝޯ ބާއްވާ ރަށެއްވިއްޔާ، އެ ޕްރޮގްރާމް އޮންނަ ރަށެއްވިއްޔާ، ހުރިހާ އުމުރު ފުރައެއްގެ އެންމެން އެކަމުގަ ބައިވެރި އެބަ ކުރެވޭ. މައިގަނޑު ގޮތެއްގަ ޕްރިވެންޝަންއަށް އަޅުމެންގެ ޚިދުމަތުގެ އެކަށައެޅިފަހުރި ކޮންމެ މަސައްކަތުގެ ބާވަތަކުން ވެސް އެބަ މަސައްކަތް ކުރަމުން ގެންދެވޭ. އާދެ، އަޅުގަނޑު ޕްރޮގްރާމަށް ކަނޑައަޅާފައިވާ ވަގުތު ވެސް ހަމަ ކައިރިވުމާއެކު މި ޝިފާނަކީ މިވަގުތު އޭސީޕީގެ މަގާމްގެ އިތުރަށް ހަމަ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ތަރުޖަމާނުގެ މަގާމްގަ ވެސް ހުންނެވި ބޭފުޅާ ކަމަށް ވާތީވެ، ފުލުހުންގެ ޚިދުމަތަށް 93 އަހަރު ފުރުމާ ގުޅިގެން އެބައޮތްތޯ ނިންމާލުމުގެ ކުރިން ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖެއް؟ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ދިވެހި ފުލުހުންގެ ޚިދުމަތުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން އެބަ، އަދި ކުރަމުން ވެސް ގެންދޭ، އަޅުންމެންނާ ދޭތެރޭގަ ރައްޔިތުންގެ އޮންނަ އިތުބާރާ ޔަގީންކަން ދެމެހެއްޓުން. ދެން، އިތުބާރާ ޔަގީންކަން، އަޅުންމެންގެ މިހާރުގެ ޕޮލިސިން ފިލޮސޮފީގަ ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ، މި ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަކޮށް، ލެޖިޓިމެސީ އޮފް ޕޮލިސިން އޮތޯރިޓީ އަޅުމެން މި ކިޔަނީ ދެއްތޯ. މި އަޅުންމެން ކުރާ މަސައްކަތަށް ގެ އޮތް ގާނޫނީ ހަމަތަކާ އިންތައް ނުވަތަ މިންތައް ރައްޔިތުން އެކަން ގަބޫލުކޮށް އެކަން ބަލައިގަތުން. ދެން އިތުބާރު ކުރުން ވަރަށް ބޮޑަށް ބިނާވެފަ މިއޮންނަނީ އިތުބާރު ކުރީމަ، އަޅުންމެން ކުރާ މަސައްކަތުގަ މި އިންސާފުވެރިކަމާ ހަމަހަމަކަމާ ރައްޔިތުން އެކަމާ ދޭތެރޭގަ ދެކޭ ގޮތް މިއޮންނަނީ ވަރަށް ބޮޑަށް ޕޮޒިޓިވް ކަމަކަށް ބަދަލުވެފަ. އެހެންވީމަ، ފުލުހުންގެ ޚިދުމަތުގެ ފަރާތުން މިވަގުތު އެންމެ އިސްކަމެއް ދީގެން ކުރާ ކަމަކީ، ފުލުހުންގެ ޚިދުމަތާ ދޭތެރޭގަ ރައްޔިތުންގެ އޮތް އިތުބާރާ ޔަގީންކަން ގާއިމް ކުރުން. ދެން އަޅުންމެންގެ ހަމަ އަބަދުވެސް އާދޭހެއް އަދި މި އެދެން ބޭނުންވާ ކަމެއް މީ ފުލުހުންގެ ޚިދުމަތާ މެދު ނުތަނަވަސްކަން އުފެދޭ ގޮތަށް މި އަބަދުވެސް މި ދެކެވޭ ވާހަކަތަކާ މިކަންކަމުގެ އަސްލު ހަގީގަތް ކޮންމެ ރައްޔިތަކުވެސް ގަބޫލުކުރުން ނުވަތަ ހޯދުން. އެހެންވީމަ، މި ޕަބްލިކް ޓްރަސްޓް އެންޑް ކޮންފިޑެންސް ނުވަތަ ރައްޔިތުން ފުލުހުންނަށް ކުރާ އިތުބާރާ ޔަގީންކަން ދަމަހައްޓަން ފުލުހުން ކުރާ ކަންކަމުގަ ރައްޔިތުން ވެސް ބައިވެރިވެ އަދި ފުލުހުން މިހާރު ވެސް ކުރާ ކަންކަން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ކުރާ ކަންކަން ބަލައިގަނެ އެކަމާއެކީގަ ފުލުހުންނާ އެއްކޮށް ކުރިއަށް ގެންދިޔުން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެން ޕްރޮގްރާމަށް ދެއްވި ޝުކުރިއްޔާ އަޅުމެންނަށް ފުރުސަތު ދެއްވި ކަމަށް. އާދެ. އާދެ، މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ދިވެހި ފުލުހުންގެ ޚިދުމަތާ ގުޅޭ ގިނަ މައުލޫމާތުތަކެއް ހިއްސާކޮށްލެވުނު ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. މިގަޑީގެ ކުޅިވަރު ޚަބަރުގަ، ޒުވާނުންނާ ކުޑަކުދިން އަދި އެކި އުމުރުފުރާތަކުގެ މީހުންނަށް ޚާއްޞަ ކުޅިވަރު ވަސީލަތްތައް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ގާއިމްކުރަމުން އަންނައިރު، މާލެ ސަރަހައްދުގަ ގިނަ އަދަދެއްގެ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދިއުމުގެ މަސައްކަތް މިއަހަރުގެ މެދުތެރޭގަ ފައްޓަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިޢުލާން ކުރެއްވުން. އިންޑިއާގަ ކުރިއަށްދިޔަ ބައިނަލްއަގްވާމީ އެތްލެޓިކްސް މުބާރާތަކުން ރާއްޖެއަށް ރަން މެޑަލް.